హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, వాయువ్య బంగాళాఖాతంలో అల్పపీడనం రాగల 2 రోజుల పాటు ఆంధ్రప్రదేశ్లోని ఈ జిల్లాలలో భారీ వర్షాలు. ఈరోజు ఈ విషయం గురించి పూర్తి సమాచారం తెలుసుకునే ముందుగా మా నుంచి మీకు ఒక రిక్వెస్ట్. మా వీడియోని ఇంకా లైక్ చేయకపోతే లైక్ చేయండి. మీరు ఇచ్చే లైక్ నాకు ఎంతో సపోర్టింగ్ అండ్ ఎంకరేజింగ్గా ఉంటుంది. అదేవిధంగా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, పక్కన వచ్చే గంట సింబల్ యాక్టివేట్ చేసుకోండి. ఫ్రెండ్స్, పశ్చిమ మధ్య బంగాళాఖాతం, దాన్ని ఆనుకొని ఉన్న వాయువ్య బంగాళాఖాతం అనగా దక్షిణ ఒడిశా, ఉత్తర ఆంధ్ర తీరంలో గల అల్పపీడనం బలపడుతూ ఉంది. దానితో పాటు అల్పపీడనానికి సంబంధించిన ఉపరితల ఆవర్తం సగటున సముద్ర మట్టానికి 5.8 కిలోమీటర్ల ఎత్తులో ఉంది. అల్పపీడన ప్రభావంతో ఉత్తర కోస్తాంధ్రలో ఉరుములు మెరుపులతో పాటు తేలికపాటి నుంచి ఓ మోస్తారు వర్షాలు చాలా ప్రదేశాల్లో కురిసే అవకాశం ఉందని వాతావరణ శాఖ తెలిపింది. అలాగే శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం, తూర్పుగోదావరి, పశ్చిమ గోదావరి జిల్లాల్లో అక్కడక్కడ భారీ వర్షాలు కురిసే అవకాశం ఉందని తెలిపింది. అంతేకాకుండా దక్షిణ కోస్తాంధ్ర, రాయలసీమలో కూడా తేలికపాటి నుంచి ఓ మోస్తరు వర్షాలు 2 రోజుల పాటు కురిసే అవకాశం ఉందని కూడా వాతావరణ శాఖ అధికారులు వెల్లడించారు.